요즘 환절기라 콧물이랑 기침 달고 다니는 아이들 많죠. 저희 아이도 한동안 기침이랑 콧물 달고 살아서 뭐가 좋을까 찾아보니까 이 방법이 있더라고요. 저는 김소영 채널 참고했어요. 무는 껍질째 사용하는 게 좋으니 깨끗이 씻어주세요. 무를 채 썰어서 꿀과 1:1 비율로 통에 담아주시면 돼요. 통에 담기 전에 통은 끓는 물에 꼭 소독해 주세요. 냉장고에 일주일 정도 숙성시켜 주시고 여기서 나온 즙을 드시면 됩니다. 무에 있는 시니그린 성분이 점막을 자극해서 점액 분비를 활성화시키고 가래를 묽게 만들어 준다고 합니다.